장흥이 확고 식당으로 억만장자된 비결은 서비스였어요. 19살의 용접공이었죠. 1994년 친구들과 4명이서 식당을 열었습니다. 중국 스촨성. 테이블 4개짜리 작은 가게. 하지만 서비스가 달랐어요. 기다리는 손님에게 네일아트, 구두 닦기 무료. 아이들 돌봐주기, 안경 닦아주기. 입소문이 났죠. 30년 후 전 세계 1,300개 매장. 매출 40억 달러. 직원 10만 명. 54살 여전히 매장 돌아다녀요. 고객이 아니라 직원을 먼저 행복하게. 당신이 행복하게 만들 사람은